ជំរាបសួរបងប្អូនជនរួមជាតិជាទីគោរពថ្ងៃនេះគឺជាថ្ងៃអង្គារ14កើតថ្ងៃកាលខែផល្គុនឆ្នាំមមីឆស័កពុទ្ធសករាជ2558ត្រូវនឹងថ្ងៃទី3ខែមីនាគ្រិស្តសករាជ2015នៅពេលនេះសូមអញ្ជើញបងប្អូនជនរួមជាតិតាមដានទស្សនាព័ត៌មានសង្ខេបនៅថ្ងៃនេះដូចតទៅគណៈកម្មការទី7នៃរដ្ឋសភាដឹកនាំប្រតិភូចុះពិនិត្យស្ថានភាពនៃការអប់រំនិងការគ្រប់គ្រងនៅសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញកាលពីព្រឹកមិញនេះលោកយ៉ែមបញ្ញរិទ្ធប្រធានគណៈកម្មការអប់រំយុវជនកីឡាធម្មការកិច្ចការសាសនាវប្បធម៌និងទេសចរដែលជាគណៈកម្មការទី7នៃរដ្ឋសភានិងជាតំណាងរាស្ត្រមកពីគណៈបកសង្គ្រោះជាតិបានដឹកនាំគណៈប្រតិភូជួបជាមួយនឹងថ្នាក់ដឹកនាំនិងគណៈគ្រប់គ្រងដើម្បីចុះពិនិត្យពីស្ថានភាពនៃការអប់រំនិងការគ្រប់គ្រងនៅសាកលវិទ្យាល័យភូមិន្ទភ្នំពេញការចុះពិនិត្យធ្វើឡើងក្នុងគោលបំណងចង់ឲ្យមានការគ្រប់គ្រងមួយប្រកបដោយតម្លាភាពគណនេយ្យភាពនិងអភិបាលកិច្ចល្អដែលនាំមកនូវការអប់រំប្រកបដោយប្រសិទ្ធភាពនិងបង្កើនធនធានមនុស្សសម្រាប់ប្រជាជាតិមួយឲ្យមានការរីកចម្រើននិងរុងរឿងគណៈគ្រប់គ្រងសកលស្ដីភូមិនៅភ្នំពេញមកយើងសង្កេតឃើញថានៅក្នុងការរៀបចំសកលស្ដីភូមិនៅភ្នំពេញនេះមានលក្ខណៈល្អប្រសើរហើយយើងក៏ដឹងទាំងអស់គ្នាដែរថាសកលវិទ្យាល័យភូមិនៅភ្នំពេញកកើតតាំងពីឆ្នាំ1960តាំងពីសម័យសម្តេចអូតែប្រមាណកោតដូច្នេះភូមិសាស្ត្រគឺល្អជាងគេនៅភ្នំពេញខ្ញុំអាចមានមហាវិទ្យាល័យណាសកលវិទ្យាល័យណាប្រៀបធៀបជាមួយនៅទីតាំងបានទេហើយយើងសង្កេតឃើញអាដាមសកលវិទ្យាការគាត់ព្យាយាមដើម្បីរៀបចំឲ្យមានលក្ខណៈជាស្តង់ដារអន្តរជាតិជាកម្រិតមួយដែលគួរឲ្យសរសើរជាពូកម្មវិធីសិក្សាវិញយើងយល់ឃើញថាគាត់ស្វែងយល់បានច្រើនហើយគាត់ក៏មានគម្រោងធ្វើកម្ដៅទ្រង់ឲ្យកម្មវិធីសិក្សានោះមានប្រសិទ្ធភាពខ្ពស់ដើម្បីប្រកួតប្រជែងចូលរួមចំណែកផ្នែកខាងធនធានរបស់ពលរដ្ឋយើងរបស់និស្សិតយើងទៅសហគមន៍អាស៊ាននៅពេលខាងមុខសូមបញ្ជាក់ថាបន្ទាប់ពីពិនិត្យសកលវិទ្យាល័យភូមិន្ទភ្នំពេញរួចមកលោកយ៉ែមបញ្ញរិទ្ធបានដឹកនាំប្រតិភូចុះពិនិត្យស្ថានភាពនៃការអប់រំនិងការគ្រប់គ្រងនៅសកលវិទ្យាល័យភូមិន្ទនីតិសាស្ត្រនិងវិទ្យាសាស្ត្រសេដ្ឋកិច្ចក្នុងរាជធានីភ្នំពេញនារសៀថ្ងៃនេះស្ត្រីខ្មែរអ៊ីស្លាមស្វែងរកជំនួយផ្លូវច្បាប់បន្ទាប់ពីស្វាមីរបស់ខ្លួនទទួលរងនៅអំពើហិង្សាធ្ងន់ធ្ងរលោកអ្នកនាងជាទីមេត្រីស្ត្រីខ្មែរអ៊ីស្លាមឈ្មោះយ៉ារ៉ូមីនៅភូមិសានចំរានឃុំសេដាស្រុកដំបែខេត្តត្បូងឃ្មុំមានមុខរបរជាមេការចាក់ដីបានរៀបរាប់ទាំងអួតដើមកថាឈ្មោះខុនសុផាន់ជាក្មួយរបស់លោកនីអូដាំសេនីគុនគីមអគ្គមេបញ្ជាការរងនៃអេកងយុទ្ធពលខេមរៈភូមិន្ទបានជំពាក់លុយគាត់500ដុល្លារប៉ុន្តែនៅពេលដែលស្វាមីគាត់ទៅទារលុយបែរជាជន់ល្មើឈ្មោះខុនសុផាន់នេះបង្ខំគាត់ឲ្យផឹកស្រានៅពេលដែលជន់រងគ្រោះដែលជាស្វាមីរបស់គាត់បដិសេធជន់ល្មើខុនសុផាន់បែរជាទាញកាំភ្លើងបាញ់ប្រហារបណ្ដាលឲ្យស្វាមីគាត់របួសផ្លូវអ្នកស្រីបន្ថែមថាហេតុការណ៍នេះបានកើតឡើងតាំងពីថ្ងៃទី3ខែតុលាឆ្នាំ2014ប៉ុន្តែរហូតមកដល់ពេលនេះពុំមានអាជ្ញាធរឬតុលាការបង្គាប់បញ្ជាឲ្យតាមចាប់ជនល្មើសឈ្មោះខុសសុផាន់នេះដើម្បីផ្ដន្ទាទោសឡើយខ្ញុំធ្វើមេការចាក់ដីហើយខុសសុផាន់ហ្នឹងបានជំពាក់លុយអ្នកខ្ញុំចំនួន500ដុល្លារហើយសន្យាថាបិណ្ឌខ្ញុំរួចឲ្យខ្ញុំទៅយកសម្រាប់តាថ្ងៃ3ខែតុលាឆ្នាំ2014ត្រូវនឹងថ្ងៃសុក្រប្តីអ្នកខ្ញុំក៏បានជាងបើកឡានទៅដឹកសាច់ហើយចូលទៅទាលុយខុសសុភ័ណ្ឌហ្នឹងចំនួន500ដុល្លារខុសសុភ័ណ្ឌហ្នឹងខ្សែអ្នកធំណាគឺក្មួយគុនគីមគេធ្វើកងបង្ក្រាបនៅទៅថានៅកងពួរប្រទេសគាត់អស់សប្តាហ៍ថ្ងៃនៅព្រះឃុំព្រៃចោឃុំសេដាស្រុកដំបែខេត្តបងខ្មុំសម្រាប់ពេលទៅខុសសុភ័ណ្ឌអត់បានឲ្យប្តីនាងខ្ញុំចេញទីផ្ទះទេថាបើចាញ់អញបាញ់ចោលហើយពេលគណៈនោះប្តីខ្ញុំក៏បានសុំលុយខុសសុភ័ណ្ឌនឹងហើយខុសសុភ័ណ្ឌក៏ឆ្លើយថាមិនបានទេហើយម៉ោងនឹងប្តីខ្ញុំសុំចេញយកឡានមកដឹកសាច់អត់ឲ្យមកដឹកខាតលុះត្រាផឹកស្រាអស់ទីលុយប្តីខ្ញុំថែមទៀតម៉ោងនឹងខ្ញុំទៅហ្វូនទៅសួរប្តីខ្ញុំខ្ញុំលឺឆ្លើយមកថាមិនឲ្យមកដឹកខាតមកបាញ់ចោលខ្ញុំលឺអញ្ចឹងខ្ញុំជិះម៉ូតូទៅម៉ោង2 10កន្លះទៅដល់កន្លែងកើតហេតុហ្នឹងនៅកន្លះម៉ោងខុសសុភ័ណ្ឌក៏បាញ់យកមកហ្មងហើយបានបាញ់នាងខ្ញុំហីខ្ញុំប្រឹងអោបប្តីខ្ញុំមកចេញច្រករបងក្រៅហើយហេតុអីគាត់ឲ្យអ្នកយាមចការនេះពួកម៉ាក់គាត់នេះឲ្យបើកទ្វាររបងឯអញបើកឡានបុកពីអ្នកហ្នឹងឲ្យងាប់តែម្ដង
สมองนั่งยำเปรื่องออกได้ยำลังนึกไรให้หากไอ้กว่ามันสกจะเตี้ยกว่าตะโยกับเพลิงเมาอาเมย์ไปโจกรองกว่ามันได้ยำก่อนเยถากว่ามันสำลักตั้งปีแน่นึงมองกว่าเมาตมองกับเพลิงนั่งจำทั้งยักได้ยำมองให้ยำกับมันเปลี่ยนได้ยำเมานั่งหากได้เปรียกช่วยยำได้ปีแน่นึงได้เพลิงนั่งมันเต้าบะเพลิงนั่งไอ้เต้ายำนั่งงอกมันได้ยำเตี้ยจำตามตรงมองบังปูนดองอับใจจ้ากว่าบังถึงอับปรางดองปรางบางเดือนที่มวยตรายเชิงใดยังไม่ยำรังอกใดยำใจกลายไงกดชี้เยี่ยมหมอกบางลานตกเตียนลานกดเมียนสิแดงยำเลื่อนจังยำรังเลือกใดยำละเลือกใดจอมจามขนมเจียดนึกจอมพลายเจียดยังนึกให้กดบางชี้เยี่ยมบางลานกันมอเตอร์บางกันอัดบางกดตะโยกพลังอากาศไฟบอดมากดอาเมย์โจกรอบกดบางตุ่มรองทั้งยักใดยำมองเคยมาหนังเงาสั้นได้เชี่ยจนเกเคยมาหนังโดยเกี่ยอาจจะได้ทอไปจมพุ่งยำได้ปฏิเสธมาสมัยนั่งไอ้บะเมียนอำเภอโคเคยนั่งมาเนี่ยเกี่ยอาจจะได้ทอเนี่ยเกี่ยท่ายำตือย่อไอ้ปงมันตือจนทมอไงยำเนื้อสมัยนึงตีเป็ดปงจามสลองการรองนั่งมองกุมเรียมยำถ่ายย่อสมน้องตือปรามโดยกันแล้วย่อจิตโนกับอักดังตือจบน้องตลาดแก่ให้ท่าขยมนั่งกาเปียสวัสดิ์เพียบปีไงนั่งเตยหมกบานอ้อมบานยมกระดังอ้อกดทายเจ้าบอกทายตลาดกาเจนเด็กกาปีตลาดกาเมากดมันเห็นจับได้กดเปียเออครอกบาลไตก็ได้กดมันเห็นจับขดสะพานนั่งได้ผมกดทายชั่วทั่วปังเตยปีเอ๋ยมาไว้บานรู้แต่ใดยมมวยนั่งเตยเพราะไงนั่งเนียนขยมส่งท่าเนียนขยมเชื่อจับนะส่งสนมปอไอรถทับบางนั่งอายุรอยติดทอไอทันได้ใจขนมทะทำมันน้อยมากถ้าเจี๊ยบโบรอดมีนสัตว์มาสมาคือจมพวกมุกจมังนะแต่เมียนไกลหน้าได้ยติดทอไอเจี๊ยบโบรอดเนี่ยรอไงนะไอแต่เมียนเจี๊ยบโบรอดเช็คจับได้รอไงนั่นอับบานมืออับบานมือแต่บอกพี่ยงปีเนี่ยนั่งไงบ่าวงอ่ะเว้ยอับเมียนนะรอยติดทอแต่บอกยงนั่งเนี่ยพงตะทางสลับเตยบารุกลางเว้ยแต่លោកសំរងស៊ីប្រធានគណៈបកសង្គ្រោះជាតិនិងជាប្រធានក្រុមមតិភេតិញ្ញរដ្ឋសភាដែលតាមដានករណីនេះបានអំពាវនាវឲ្យអាជ្ញាធរពាក់ព័ន្ធត្រូវតែស្វែងរកយុត្តិធម៌ជូនជនរងគ្រោះនិងបញ្ចប់បទធរអ្នកមានបាក់ពួកធ្វើបាបអ្នកទុនខ្សោយករណីរំលោភសិទ្ធិមនុស្សដល់ធនធានគឺគេធ្វើបាបបងប្អូនពីអ្នកនេះដែលជាជនជាតិខ្មែរអ៊ីស្លាមមានមនុស្សម្នាក់អាងខ្លួនធ្វើតាហានខ្លួនធ្វើមេតបខ្លួនបងប្អូនសាច់ឈាមអ្នកមានអំណាចនៅប្រទេសកម្ពុជាធ្វើបាបគេតាមចិត្តយើងទាំងអស់គ្នាយល់ឃើញថាយើងត្រូវតែបន្តផ្នែកគំនិតជិះជាន់គេសម្លុតគេអាងតែខ្លួនអាចគំរាមសំបីតែប៉ូលីសក៏គំរាមប៉ូលីសតឡាការក៏គំរាមតឡាការគេខ្លាចគ្រប់គ្នាយកដើរសម្រាប់គេដើរបាញ់គេតាមចិត្តសមត្ថកិច្ចខេត្តសៀមរាបរារាំងអ្នកស្រុកស្វាយលើជាង100នាក់មិនឲ្យទៅតវ៉ានៅសាលាខេត្តតាមការចុះផ្សាយរបស់គេហទំព័រអាស៊ីសេរីបានឲ្យដឹងថាសមត្ថកិច្ចចម្រុះខេត្តសៀមរាបមានកងរាជអាវុធហត្ថនិងប៉ូលីសព្យាយាមរារាំងក្រុមប្រជាពលរដ្ឋចំនួនជាង100នាក់មកពីឃុំស្វាយលើស្រុកស្វាយលើមិនឲ្យចូលទៅជួបអភិបាលខេត្តសៀមរាបបានទេកាលពីរសៀលថ្ងៃច័ន្ទទី2ខែមីនាគេហទំព័រអស៊ីសេរីដដែលនេះបានបញ្ជាក់ឲ្យដឹងតាមរយៈអ្នកស៊ើបអង្កេតអង្គការសិទ្ធិមនុស្សលីកាដូខេត្តសៀមរាបគឺអ្នកស្រីឈុយវណ្ថាដែលកំពុងតាមឃ្លាំមើលបានឲ្យដឹងថាក្រុមប្រជាពលរដ្ឋទាំងនោះបានលើកគ្នាមកសាលាខេត្តសៀមរាបដោយជិះលើគោយន្តចំនួន7គ្រឿងពួកគេព្យាយាមជួបជាមួយអភិបាលខេត្តសៀមរាបដើម្បីតវ៉ារឿងដីធ្លីដែលរដ្ឋត្រូវដកហូតយកពីស្រុកស្វាយលើទៅចែកឲ្យអ្នកកំពុងភ្លុកនៅស្រុកប្រាសាទបាគងអ្នកស្រីឈុយវណ្ថានិយាយថាដីធ្លីនឹងខាងអាជ្ញាធរគេរៀបចំយកដីពួកគាត់ទៅចែកឲ្យអ្នកកំពុងភ្លុកស្រុកប្រាសាទបាគងពួកគាត់អត់សុខចិត្តអត់ប្រកឲ្យដីនឹងទៅពួកកំពុងភ្លុកទេអញ្ចឹងគាត់ឡើងមកតវ៉ាខ្ញុំជាប់ជាប់អត់ខ្ញុំស៊ីអីចាខ្ញុំចង់បានឆ្នាំខ្ញុំឈឺចិត្តណាស់ផងអើយបងស្លេដូចគ្នាមិនបានសុខស្ងាត់ទេខ្ញុំឈឺចិត្តណាស់ហើយថាឲ្យរត់ឲ្យខ្ញុំជួយរត់ឲ្យជួយរឹកពីតណាបើមិនឲ្យវិជាជនធ្វើផាត់តណាំងចាចាំឈឺចិត្តណាស់តាហ៊ានទេឯងខ្ញុំធ្វើតាហ៊ានដែលតស៊ូលបោស្នាមបានគេមកធ្វើក្រោយគេមិនឲ្យអាតាហ៊ានចាស់ទេវាធ្វើស្រែចម្ការកាប់តណាំងស៊ីចោលទេតបាត់ដៃ
สมอยแม่เอากันต่อไหนเจงเอาชนพิเชษชนช่ำช่ำเลือดช่ำคราบช่ำลูดสเปียบเบาๆรับใจเวชาตึงอ่ะช่วยช่ำพองก็ไม่ช่ำกันเกะเราเอากี่ช่ำเกะช่ำทักช่ำตะกับผมพลันไปเชิงใจช่ำตะกับอาหารตะเคียนอ่างเอาคิดตาเชิงเอาเอาไม่ตึงอ่างเอากี่ครับตะลังเปียเชิงอ่ะเชิงเกะมันทักเกะมันทักชอบเกียบเจียบัวเรือเองมันตานซีมันเศร้าเตะโดยซาที่ตบัดตะนำออกบัดตะดกตะลิกตะนำช่องกับสไฟช่องบับบัดเพื่อตานติดนกอบ้าปัดได้แสท้ามันบานจับคลุ้นมองตะญาร้อยขณะกัมพูชีบอมเปียนอนุสัญญาโลเนียนจิติเมตรัยบยนตามเกฮัตต์ปอแคมโบเดียเดลีบันจบสายท้าการปีมาสอนเหมิงสนองการนกอบ้าไคโรตนาคิริบันปัดได้แสท้าอันยาท้อมันบางจับคลุ้นจนเฉียดเพียติดมงตัญญาจำนวน3สประมวยเนี้ยได้องค์การสหประชาชาตินังเนี่ยภูมิมูลฐานในเยท้าเตระบ้านนีรเตเตอร์ประเทศเวียดนามวิ้งกาปีสัปดาห์มนขณะปนป้อนถวดำนาโมริธนิพนมปิ้งดำใบดับเปี้ยส้มสัจจรก้าวหนุ่ลอยโลสเรย์วันเฮลีดำนางประจำประเทศในการยาลายอดดำสนองกาองค์การสหประชาชาติตัวบรรทุกสมนุบันเลือกลางกาปีไทยอัตถะกรมจนเฉียดเพียติดมงตัญญานี้เตรียมบานจับคล้วนหายนิรเตศการปิดไงปวดเนี่ยพมจนเจ็ดดามเพจติดจะไรมาเนี่ยได้สนาสมมันมันเจนชั่วปลุกคลายมีการฝนตกบกมันนั้นบานในเย่แท้กรมจนเจ็ดเพจติดมงตัญญานี่เตรียมบานจับคล้วนในเปตีพลื้อเชียนโจปรักไงซอกขนงสกโกนมุ้มไขรถนาเกรีเนี่ยพมนักดอจำนวนดอจนเจ็ดเพจติดมงตัญญาแตงนี้จับตั้งปีปุกเกมกดอบานในเย่แท้บรอจนเจ็ดดามเพจติดจะไรมาเนี่ยเตี้ยก็เตรียมบานจับคล้วนผ่องได้ขณะกอดปนป้องดักนอมกรมนิทวดดำนาโมริธนิพนมปิงจำตั้งปีจงเจ็บเพียติดมงตัญญาบังจับดาวหมกดอประเทศกัมพูชีกาปีจงแค่ตัวลามกมนตรีถนัดสตรอกนันถนัดขายครองแค่รัตนกิริบันเลือกลามมาดองให้มาดองติดแท้ปูเก้มันแมงชินเนสไวรัสสตรอกการสตรอกบับร้อยหายบันกรมเรียมนิรเตศประสันบาร์โรเคนปูเก้อนุสัญญาในปีจนเพียคลุนชนะมวยปอมประบุรอยหาสมุยได้ประเทศกัมพูชีบันจอฮัตเลคากาปีชนะมวยปอมประบุรอยกาสปีบันใจยังจับแท้เนสไวโดสจรกาลประหารชีไอรมลุกฉบับอันต้าประเวหายปูเกมันโก้ตระบันดาตัวตนสำหรับการทวดอิชเนลอยเกฮัตต์ปอแคมบูเดเดลีโลดายนี้บางมังหันเอ็ดดังตามระยะลุสเรย์วิเวียนเทนมนตรีภายในปอร์เมียนประจำดับบอลในการยาไลอดดอมสนองก้าองการสหประชาชาติตัวตุบันตกจนเพียคลวนบันเลือกหลังตามระยะอีเมลมวยแท้ประเทศจีฮัตทะเลไคจมปูอนุสัญญานี้มีกตาปกเกตเพลย์ฉบับตระกรบตามอนุสัญญานี้โลสเรย์บามีประสาทแท้ส่งใบแต่ประเทศได้เหมือนบางจอฮัตเลค่าเลยอนุสัญญานี้ก็ด้อยก็ฉบับอันตรายชีตห้ามข้อการบรรจุมนุษย์ตรลบเตยกันไลน์ได้ชีวิตหรือสัตว์เสรีเพียบระบบปุ๊กเกออาจุบกรุธนาได้โลสเรย์บามันไทม์แท้บานในเย่ปีพลอยฉบับเว้นขมิ้นและนะเตรมกบันเดนเช่นอินจังเตโลแอนเดรียจอร์จูต้าประธานประจำตำบลอาซีเนอร์องค์การสัมปองอันตรายเช่นนับใบสมนุ International Federation for Human Rights บานเลือกล่างผ่องได้แท้การนิรเตจนเจ็บเพียติดมงตัญญาคือจิการรมลบองเปียนอย่างฉบับกระเล็ดเลยฉบับอันตรายจีดปนแต่ทางประเทศกัมพูชีนำมันประช่อมกัดดัตโตตอนกรรมนำมวยแล้วสำหรับการมันโยชตุกนักจมปูกตาปะเกยระบอกขลุ่นโลกบามีประสาแท้อนุสัญญาในปีจนเพียคล้วนขมิ้นยนกาอนุวัตไลหากดูชนะเกมมันประชอมกระดาษตอนกรรมนามวยกราบอนุสัญญาในเตะวิจิรุงอากุศลปนใต้นี้คือเชื้อโรคเบียบได้ฉบับอันตรายเช็คกลมปูมีดำนาคาครองเป็ดสับไงโปรดในกระเจจากรมหงกาสุติมทาบันโตชูใช้รมลบเลือดได้น้ำดมน้ำบางยนต์แต้มเกฮัตต์ตัมโปอาศิสเรบันจบสายแท้โปรดไข่กระเจจากประกันกรมหงกาสุติมในทั้งไงตีปีไข่มินีบันโยกเรื่องจะโจชูได้มีดมน้ำรบบปุกกอดปนแต่ดมนางกรมหงนิยายแท้คือกรมโปรดแต่งนู้โจรูเนเลือดได้รบบกรมหงแจ้งเพียกีกรมหงหนึ่งเพียกีโปรดสัตแต่ตีมตีรอยเตทวารีเรียงขลุ่นการทวสกรรมเพียบชูชายรบบกรมหงนี้ขนมเปย์สมนมเรื่องจำนวนได้ทลิกกับปงทัดครองได้ตุลาการได้เลยนี่จะการทวสกรรมเพียบทำไมมาดองเตี้ยบรรทออปีกรมหงกาสุติมบานชูชายได้โปรดการปีจงชนะปีปอนดับใบเนินเตอร์บานประชีพโปรดพัดดังจุดตัวระหดมีอันตรายก้มปีรอมันเตรียบจอมแดนได้นกอรุปนิยกรรมนั่งสมนองเกฮัตต์ตัมโปอาศิสเรย์ดอดานี้บานเลือกลางไอ้ดังตามระยะดำนางโปรดปรัมกรูซาโลสเรจีสามื้อไอ้ดังแท้ขณะได้จำนวนได้ทีนี้ในขนมได้ตุลาการกรมหงแต่งแต่มาชูชายได้โปรดชิญยักยอบได้สรุปแต่งอ้อเชียงมาไพ่เหตุแต่
ลูกเสนาสมสถาบันเปียป้อนอันตรากุ้งได้จ่ออังเกตการณ์ในนี้ดาวตีกันแรงโปรดดูหน่อยประชีพโปรดจำนวนปรามกระแสกำปองดั้มลำลงมีไอ้ลักรู้หน่อยเลิศได้มีจุ่มลูกถัดขนมพุงตาสาวคมสวายเชียสระสนัวแค่กระเจสอบง่ายพวกแกกันกับได้จำนวนมาให้หายแต่นี่บัดตามสละกบัดได้บานวัวเว้นการประชามปีปอนดับปีได้กล้องนิสสมาจิตปนแต่ผิดกีกรมหนทาประชีพโปรดจังปรามกรุซานุมีนได้แต่ดับประมวยให้ตาปนนอมนตรีสับองเกตในสมาคมกาปีสมนุอัดฮอกลูกเฮงพิเรยุลแท้การในนี้อัญญาท้อมีสมัติเกตกู้แต่อันตรากุมโปรดได้ดับบอปโปรดได้รองการชดใช้คือมีนได้ดำนำเลยขมายในจนปกอรลุยสไลลังกาได้หนึ่งเตรดรบโอคือชิดสัจเพียบระบอรถทัพพิบัติลำลาเพียบบายนตามบาวิเพียในเกฮัตตัมโปวีโอดีบรรจบสายแท้รถทัพพิบัติทำไมในประเทศสไลลังกาได้เจนสาราจอแนน้อมอัยธนิกีไอกระชนแตงอบัญชิงประปกอรลุยระบอบปุ่มเตรในระบอบอัตเตตะประเทศยะทปไดมหินดาไรจาปาเซขณะมีการซาเรประกำเจรปอนนิดดอลลาร์ระบอบประเทศจันได้ซองสายแท้มันมีดำลาพิบโครงการจำนายเลิกกลมรงอภิวัตนี่นี่กระทรวงเฮรันวัตโตสไลลังกาบานประกาศปอร์เมียมปรับเตยกระทรวงการบริเตแท้เก็บบานบังการคณะกรรมการสืบองเกตไอกริดมวยดับใบสลายชื่อพระปุกระลุยหรือพระเกมประวันได้แก้หายทางลุยขมายระบบปุ่มมันไตรนั่งอดดำสนัยมวยจำนวนระบบลุงมาหินดาไรจ้าปะเสกกระทรวงเฮรันวัตโตระบบประเทศนี้บานประกาศเตยแท้ธนิกีไอกระชนแตงออดดามิมพิฮอนโรซี่ในประเทศสไลลังกาหนังธนิกีในกลายประเทศได้ดังแทะคลุ้นตัวลอยกับขวบปีประเทศสไลลังกาคือตรายตายบัญชีบัญชีการในระบบมจามูลนิธิแตงนุมองอายกระสวงดามไปอายกระสวงทวีการเตรียมตัวล้างเว้นจมูกกาบัดบ้องทับิการอดได้ก้าวมิ้นกันลองหมอกกระสวงเฮรันวัตโตสไลลังกาบามันจะติดแทะมีการจบเปียป้อนอำเภอปุระลุยเลยกรมรงอภิวัตมือจำนวนหายเพียจราจีประกำใจมอปีโปรเตชันได้มีตักประปรำปอนเลียนดอลลาร์อเมริกาตามการสลายจริวมวยบานในดังแท้กรมกรุซาดมอเตตะประเทศนี้จะปฏิมาหินดาไรจ้าปาเซกได้จันชนนการปิดงานตีประใบขายมาคาร์เรกือปุกเกออาจมีประมาเนะมาเนะรอบรอยเลียนดอลลาร์อเมริกาให้ประแตงนุชิการรบบ้านปีการประพฤติเพียบมันประกอบได้ในประกำใจบอลเตชีปิเซประกำใจปีโปรเตชันประธานาธิบดีมาดริดพาลาเซริเซนาการปิดงานสัปดาห์มนี้บานบัญชีอกระทรวงการบอลเตปรับเตยบรรดาประเทศมวยจำนวนได้ทุนเกียร์บอลประเทศนู้ตัวปัญญาประเทศบัญชีสักประอัดดังแท้ตาปูเกมันเนี่ยมันเนี่ยมีประปนมาลินดอลแลประหยัดดับไปตรูปินัดหนึ่งรับโอ้หมอกเวงบอลวิพีในเกฮัตตัมโพสสำเร็จในประชีธปไตยดาวนี้บานหลักหลังอัดดังตามระยะรอบมันเตยกับบอลเตอเมริกลูกจอนแครีประกาศแท้รถทัพพิบาทำไมตีกรงกลมบูปัจจุบันนี้ทว่าอัยจินเลือนจีจันจังวิสัยสัตว์มนุษย์หนึ่งอภิบาลเกลอและน้อมอ้อประชิดจนสไลหลังแกตัวตัวบังกะอภิวาลอ้อได้มีสามเพียบระเวียงเนี่ยมีนั่งเนี่ยครอโลกจอนแครีบังทลายปรับคณะกรรมการมวยในสภีอเมริกาปิดงายสายแท้จังพระประชิดทัพไตการกรบสัตว์มนุษย์ดำลาเพียบในเสวากรรมสาธารณะหนึ่งการอภิวาประเทศจับน้ำมีสามภพหนึ่งเนียบันติดบันติดได้แต่เตียงอเมริกากอดสมกอยังคลั่งพิษหะกรมอ้อมตระจีดตามคณะกรรมการสืบองเกตคืออัตตะรอบมันตรัยระบอบลูกมาหินดาไรจาปาเซกและเตาบ้านดะโจครองบัญชีขมายทางจิตจนปุกโรลุยกรมเรือขบวนบอมพอดนุมีชมัวลูกมาหินดาไรจาปาเซกองปราบองการระบอบกอดมันเนี้ยคืออัตตะรอบมันตรัยก้าปีจีดโกตาปายาไรจาปาเซกนักอัตตะอาแกเตซาพิบาลธนิกีจีดสไลลังกาโลกอาจิตนาวัตกาบราพร้อมแต่งอดนำเสนอโยเทียนนังปลีมวยจำนวนเตี้ยได้เราเคยแท้เมียประวอลเลียนดอลลาร์ได้กงปงและตกไอธนิกีมวยจำนวนเนบอร์ติอัตตะขณะเรามันเตรียมนู้ตระบันดักขนมบัญชีขมายห้ามมันเอาจะจีนปีประเทหายขนมนู้ร่วมแต่งแผลเยนังก้นก็ระบบปุ๊กแก่ติดพองลงเนียนจิติเมตรัยปอร์มีสังขารระบบนิคยมเนเปนิบามาดอติบรรจับเฮยนิ่งขยมโรสมาริยาสมทรอมนกุลยังเชื่อใจจมพูลงในนิ่งแต่บรรทุสนากรรมวิธีนี้ตั้งปิดดามระหดดัตติบรรจบสมอกุลสมกรุบลี จำเรียบสัวบอบอ้นจนรวมจิตจิตติกรุบทั้งนี้คือจิตไงอัตต์ปรำกาศขายพอกุลชนะมมีชอสะปตสะกรายปีป้อนปรำไรหาสะปรำใบเตรียมในทางที่มาภายปีขายกลุ่มแพะคือสักการะปีป้อนดับแปรม
ในเป็นนิสมัยเช่นบอมป์อุ่นจนรวมชิ้นตามดังตุสนาปรมีสังเขปในทางนี้ด้วยต่อเตยสังคมซีวัลส์ในอรรถภิบาลโยชิตกดักเลิกกมปูชีวเพียบก้องกำลังประดับอาวุธตามการจบสายระบบเกฮัตมโปอาซิสเรย์บานในดังแท้มนตรีสังคมซีวัลจัดตุกทางการบรรดาออยกองกำลังประดับอาวุธมีประคายใจเหมือนกรุบคือเจสัญญามวยบังให้ปีกาปาราใจขนมนโยบายการตำรวจซีชมเรย์ระบบโลคอนไซน์ในอนาคตปรามนี้รีรัฐภิบาลประกาศโกนโยบายการตำรวจซีชมเรย์ลอยสัญญาท้าในกำลังประบีวัดออยมนตรีดิชกาในกองกำลังประดับอาวุธดับใบเทนีประสิทธิภาพการเงี้ยนึ่งที่นี้อันเนี่ยริชการแตงอ้อรุ่นนักบ้านสมรุงเกฮัตตุมปอร์ได้นี่บ้านมันไทยแบบดังเตี๋ยแท้การปีประทังไงตีดับประบุนขายกลมเพะจอมทังไงตีมวยในปิธีบนโจชนำจันกองกำลังนกบ้าตีเฮียนกองเรียบวุฒหัดรอบร้อยเนี้ยบ้านนอมขณีเติดดำรังชัวจำตัวอังป้ายปีครูซาชมวยวินิโยดำบันบังเกาะหนึ่งเชียสมาชิกประสพีกันหนักปะกันอมนัยลุกไล่เหมือนขินปนแท้กรมกรุสาธกายติงใดบังเกาะนี้มันบานไออังปายสมัติกิจโดยชนะมนมนุร้อยโดยสมแองแท้คลายเนกกระแซดสายอักระปีเรืองนี้กรมสมัติกิจบานประดับบอสมเพียดโดยเนกกระแซดครองสลบแท้ปูกอดมีชีวิตเพียบควาคัดเติมสำหรับจัดมอสมกะดะเต้นปีเนี่ยเมียนสมัติกิจคลายไทม์แต่งอ่อนจัดจมปูเนี่ยซาปอร์เมียนเตียพอปูกอดจอดแท้คือมอปีเนี่ยกระแซดนี่เฮ้ยและทั้งหมดปูกอดคาดบานประอำนาวหนูมนตรีจองขปูองการกาปีสมนุลีกาโดลูกอมสำอางเมียนประสาทะตุงเวอร์บอกกองกำลังประดับอาวุธได้จำโยกติ้นปีเนี่ยมีนี้ชิกาบองฮันยังจุบบาทะรีรัฐพิบัติอาสมัตเพียบลูกบัญชาทะการปิดชนะมนชมุ่ยเนี่ยมีนแตงปราติ้นนังปราลอยดับใบแตะเตียงกำลังสมัติเกย์ออยกองตรอปุเกดับใบรุมลูกบองปิ้นแต่เลยสัตว์สไลเพียบบอกปวดรอดเอาไว้ได้สำคัญคือรัฐพิบัติได้แต่เลยกบปูชีวเพียบกองกำลังประดับอาวุธตัวชีบแบบนักได้ลงในยุโรปมันเตรย์ฮอนแซนทลอปเมียนประสาทะเรียรถทัพพิบ้านหนังกำลังประบีวอดมันเตรย์ดิชการหนังกองกำลังประดับอาวุธแตงอ้อเตียบบอมพอดจำนวนมวยเลียนเรียลในชั้นปีป้อนดับประบายโลแทมแตงประเมียนบอสสำอาดอำเภอปุกระลุยคลองสถาบันรถดำใบเลยตักจัดมันเตรย์สมอตรังได้ปนตายมักน้อยเป็นนี้มันตอนเมื่อไว้แปรปรัวเลยกรมฮอนทมทมปีไอดังแท้เกมันไอติงพลัดพลบานปีการุมลบเซบมนุเตบรรยงตามเกฮัตตมปอ VOA บันจบสายแท้กรมหนทมทมปีขนมปีพบโลกในเยแท้เกมันอาติ้งผลิตภัณฑ์ปีกรมหนกรกงนะได้เมียนกาเปะปอนในการรวมลบสัมมโนนังได้ทลีเตกรมหนเพสเจตระบายระบายทมทมปีระบออเมริกันคือกรมหนโคคาโคล่าในกรมหนเป๊ปซี่บันเทเนียแท้ปุ๊กเกมันทั่วเป็นกิจกรรมให้นำประดับการทั่วเป็นกิจกรรมชมวยกรมหงกรกงรบกลุ่นนะได้เมียนจบเตะต้นตันังการรวมลบเสร็จมนุษย์นึ่งรวมลบเดทลีประสันบารอกเคยแท้ชิกาเปิดเกฮัตต์ตมปอดได้นี้บางบางไฮดังตามระยะกรมหงแตงปีบ้านในใหญ่ปรับ VOA ในไข่มาระเพียซะตามสายอิเล็กทรอนิกส์คืออีเมลในเป้ VOA สู่อัมพีการจอบประกันอัมพีการรวมลบบังเปลี่ยนเดทลีรบกประชีโปรดจานปอนครูซาขนมบอลจำนวนบุ้นขนมแขกจำนวนใบปีสำนักกรมหงได้กดโกงสกออำเภอมวยจำนวนดอกกรมหงโกกาโกลานุกรมหงได้รองการจับประกันแตงนุเมียนกรมหงพนมเป็นซูเกอร์ในประเทศกัมพูชีนังกรมหงมิดพอลให้นัง KSL ระบอบประเทศไทยเฉียดดาวแต่กรมหงแตงนี้มันตอนบานชลทบตันนสมนุระบอบ VOA อำปีการจับประกันระบอบองการคลาสแต่ตอนตันนังการรวมลบสัตว์มนุษย์นังการรวมลบบังเปลี่ยนได้ที่เนียนี้นังการทั่วไอปากปอดปะดิแทนนังชีวเพียบโปรดกัมพูชีได้จีจนรองครูนุตตัวชี้ยานาก็ด้อยสกเรทแรงก้าระบอกรมหงโกกาโกล่าได้พญาจุน VOA ทำไมนี้ปิติสนาการขนอระบอกรมหงเนรจอเจียสหรัฐอเมริกาบานเจตแท้กรมหงโกกาโกล่าประกันชอบอย่างประกาศประชี้ตามการพัฒนาเชื้อระบอกรุ่นอัมพีปัญหาสุดเดทลีหายเยอะนั่งทบกิจการชุมนุมกรมหงกรุ๊ปโกระบอกเยอะดับใบช่วยเทนีอเมริกาโกรบนั่งการปีมันออยการมีการรวมลงบังเปลี่ยนสุดเดทลีลอยกรมหงกรุ๊ปโกงแจงอ้อสำหรับกรมหงโกกาโกล่ายื่นแต่ทั่วการชุมนุมกรมหุ่นกรุบกงแต่ต้องจำนวนวิธีในการการดำเนินไปปัญหาการแล้วปรากฏบ่มน้องจงกล้าดอกบอยยื่นคือจังเคยปัญหาในตระบ้านดอสไรประสานบังคับมีวิธีในการเตะกรมหุ่นนั่งลบจ้าตำแหน่งทำนองกรุบกงสิ่งใดประกาศปลอมมีดได้บางบัญชีท้าตัวชีกรมหุ่นโกกาโกล่ามันมีติ้งผลิตภัณฑ์สกออมเปิดต่อปีกัมพูชีได้แต่กรมหุ่นนี้บางบัญชีท้ามีกรมพันธุ์กรุ๊ปกงหรือบอกล้วนมวยปีขนมประเทศไทยได้ปฏิบัติการขนมประเทศกัมพูชี
จุมปูไฮพอลนี่กรมพลโกกาโกลาบันทึกการแตะต้นนำปิดเพศสารชมวยนังกรมพลกดโกงระบอยยืนแตงนุบรรทออปีองกาออกซฟามบรรจุการจับประกันโดยต่อเตอร์กรมพลโกกาโกลาอมปีก้าดำลุบสุดเดทลีขนมมุกจุมนุยสกออมเปิ้ลในกัมพูชีสกเรทแรงการดอดได้บางบรรเจแท้กรมพนโกกาโกล่ากงปงปีเพียซาชมวยนังกรมพนไทยหายโกกาโกล่ามันตอนปัดกิจปรองเปลี่ยนแนวมวยในลอยเต้เมื่อต้นหลังเป็นนี่สระเดียงขณีนิดได้กรมพนเป๊ปซี่บานนี่ยัยแท้คล้วนเมียนได้กูเป็นจักรกรรมดอทงชมวยกรมพนกดกงขนมประเทศไทยได้แต่กรมพนมันบ้าเหมือนเจ้าแท้เมียนการเปะป้อนนังการรวมหลบสัตว์มนุษย์นังรวมหลบบ่มเพียนได้ที่ในกัมพูชีเต้กรมพนเป๊ปซี่กรอนตายในยัยแท้คล้วนบางบังการโกนโยบายสัตว์มนุษย์ครองกระไดรมปังแท้กรมพลกดกงให้หนังได้กู้จำนวนระบบคล้วนกรอบตามกร้อมประตับบ้านระบบคล้วนบางทางเดินนี้เตี้ยกรมพลเป๊ปซี่บางบังการโกนโยบายสัตว์ในทรีกรมพลเป๊ปซี่มีการอัดหมดเต้จุ่มปูสกามาเพียบข้อจับระบบกรมพลกดกงระบบเยอะให้หนังจุ่มปูการมันเด้งมาจ่าสัตว์ในทรีสอบจับจิ้งปีในทรีระบบเก๋ได้ปุ้ยปีบอร์ธานระบบองการกิจสหประตับบัตรการ IFC ได้เตรียมกรอบตามกรมพลเป๊ปซี่บันนิเกสังกัดงนอปีกรมประตับบัตรบอกครวนออตังเริงและเตรมีวิธีนาการเลือกกรมพลกดโกงบอกครวนสิกเรทแรงการดอได้บางบัญเจท้ากรมพลเป๊ปซี่มีกรมประตับบัตรสำหรับกรมพลกดโกงปีพบโลกได้ช่วยเทนีท้าประตับบัตรการมุกจุ่มนุ้ยบอกยืงเพื่อตามการจองบ้านบอกยืงเปะปอนตนังวิสัยอนุวัตการเงี้ยเปะปอนตนังการกรุบกรอบสกปรีบสวัสดิเพียบหนึ่งปฏิทันหายหนึ่งสุจริตเพียบในมุกจุ่มนุ้ยกรมประตับบัตรนี้ตระดับบรรจุมวยพเนจรดำเนินการกิจสัญญาจุ่มมวยกรมหุ่นกดกงจีโยตศาสตร์สำคัญสำคัญหายตรบันบ่อปลายจำนวนมาเผยแพร่เพียแสประสนบปัญหาเนียเนียการลางในขนมการอนุวัติบอกกรมหุ่นกดกงเมนูเยื่อหนึ่งจัดวิธีนาการหมดจอดหายทั่วตำแหน่งตำนอนนำไปดอสไลปัญหากรมหุ่นเป๊ปซี่บันอ่างแท้กลายเป็นเมียงกรมหุ่นกดกงในขนมประเทศไทยกรมพลเป๊ปซี่ก็มีกรมพลกดกงดอทอมปีเตียในประเทศอินเดียในบราซิลสำหรับผลิตภัณฑ์สกอร์ลูกอิงวัตถีประเทศองการสมัทอได้บันช่วยพัฒนาต่อสู้มาเตดอลโปรดรองครูได้ทริปบันอาแท้กรมพลโกกาโกล่ากำปองทั่วก้าจมวยกรมพลได้กดกงสกอร์ดอกเก๊กรองแกรกดมดอสไรกรมพลไทยจำนวนปีหนึ่งกรมพลพรมเป็นซูเกอร์ระบาดโรคอัญญาลียงพัดในขนมประเทศกัมพูชีมันตอนชายบมพลื้อสมนวยระบาดบีโอเอแท้ตั้งกรมหนึ่งดอสไลยังนะสำหรับโปรดรองครูได้ได้ทรีระบอกเกตระบาดรุมโลกบอมเปียนหายหนึ่งแก่ทั่วปนิจกรรมชมวยหนึ่งกรมหนกราประเทศของหนูโลสมันเตะอายุ57ปีชั้นเจียโปรดรองครูมาเนี่ยขนมคมโกนเกลียวแขกอดอมเมียนเจ็บบานทรายแท้โปรดมันเคยกรมหนจอมดอสไลชมวยโปรดรองครูเตะตัวจีเกบันสัญญาตั้งปีจงชั้นเตะขนมจุ่มหนุ่มมวยในกรงบังกอกได้เลิกหนึ่งองค์การมวยจำนวนบ้านติดจูบหนูอันยาท้อแคร์ประวิฮีประเมียนจับขลุนโปรดการในเฮียนต่อว่าจำนวนเดทลีมาโยนตั้งเกฮัตตัมปอวีโอดีบันจบสายแท้อันยาท้อแคร์ประวิฮีการปีมาซอนมันประเมียนจับขลุนประชีพโปรดดับปนเทเนกีบ่ปุกกอดเฮียนต่อว่าการในจำนวนเดทลีจมวยกรมฮอนเซลาดามิกเนคุมสระยองสกุลเลนก้าประเมียนนี้ทวีลาบันตอปีโปรอบประหาย50เนี่ยแต่ได้จำได้ระยะเปปียุบนำใบกาพีกับออยกรมฮอนเซลาดามินุยกเครื่องจะชูใช้ได้ปวดกอดเกฮันตุมปอระได้นี้บางมันจะดังตามระยะโปรอบในภูมิสระบ้าคุมพนมปิ้งสระกูเลนเนี่ยใส่ลำสมันปรับในประเทศอาทิตย์นี้การปิดงานที่มาเพย์มุ้ยขายกงเพย์อัญญาทอสระกูเลนอภิบาลรองขายปราบเฮียปรับประชีโปรอบมันออยเรียงเครื่องจักรกรมพลเซลาดามิกได้ปราเครื่องจักรชูชัยได้จมกาปุกกอดนุเตบรรทออปีปุกกอดประหาย50เนี่ยได้เยี่ยมกาเปียได้จมกาปุกกอดระยะเป๊ะปีทั้งไงเนสเร่บรรทายแท้อัญญาทอแตงนุบางประเมียนแท้หนึ่งจับคลุนปุกกอดดับปนธนีกีบาเฮียนแฮมคอดเครื่องจักรมันออยชูชัยปูกอดขอจะนั่งอันยาท้อได้ปราปิสมเด็จแบบนี้หนึ่งบานตรลับเติบเต้าเว้นแตงไผ่คลายเนี่ยสำรบสำรวสมาคมกาปิสมนุอาทอกขาปราวิฮีลูกเหล่าจันเมียมประสาทะการในจำนวนเดทรีระเบียงโปรดหนึ่งกรมหนึ่งขาปราวิฮีครองชนะปีปอนด์ดับแรมมีการการล้างบาปรีเทปตะนักดำชนะปีปอนด์ดับบุญกันลองมองได้สายอันยาท้อมันมีดำนอสไลจุนโปรดหนึ่งกรมหนมันอนุวัตตามบัดเป็นเชียร์โซนโซนมวยระบบประมุกรถทาปิบาก็โดยเสกได้ประกาศระบบอันตรากระสวงบ้าตามสมาคมการปิดสมนุอาทกขายปราวิฮีอ่อยดังแท้ในดามช่างปีปอนด์ดับรามนี้สถาบันนี้ตัวบ้านปิดบันดังปีโปรดจำนวนบุญการณ์นี้
ขนมนู้มีโปรตมอปิสกโรเวียงสกจอมซานนังสกกูเลนขณะได้ปีบันดังจิจรามเตียในนำปีปอนดับบุ้นมันตอนมีดำนอสไลน์ในลอยกรรมกรรมจะกัดเดทเวการยูชนามก็จ้องตัวบานการดำลังประคายได้ตามการชอบซ้ายระบบเกฮัตตมปอแคมบอดีเดลีบันในดังแท้กรรมกรรมจะกัดเดรอปอนเนตในโรงจะกัดเดมุ้ยขนมดิทนีพนมปิ้งนังกรรมกรประห้ามมวยรอยเนตเตียในโรงจะเซบันทึกการโตว่าการปีมิซอนมิ้นจุ่มเวงการกำหนดประคายโกลทไม่สำหรับวิสัยกัดเดการปีจงชนะมุนโดยสำแดงการอ่อนจัดแท้เนี่ยได้มีประคายขบวนรวยหายเตาบานเมื่อรวมลงบนต่อปีการจอจาระยะเปจันคายจุ่มวยสหชิปหนึ่งรุ่งจะมกกระทรวงการเงินมาสำหรับการปีการบริการดำรงประคายโกลสำหรับกรรมกรรุ่งจะกัดเดปีมวยรวยดอลลาร์ดอมวยรวยมาเพย์ปรับใบดอลลาร์ประคายโกลทำไมนี่บ้านโจจิทอร์เมียนการปิดคายมากระได้กรรมกรได้เมียนประคายติดบอมพอดหนึ่งเคยประคายได้บ้านดำรงดมโบนครองกระดาบเอาประดับบล็อกรุ่นในคายนี่กรรมกรประหารใบปอนเนี่ยมอปีโรงจะควอนตุมคลอสิงบ้านทเวกาโตว่าในตามเพลเวนสิงจิพลได้สมบูรณ์ได้โรงจะเตรียมเตี้ยอดำรงประคายมาภายประใบดอลลาร์บันเทนดอนเนี่ยได้เมียนประคายโกลจันจึงนี่ผ่องได้สกสเลมมกรรมการณีเมเนียครองจำนำกรรมกรได้ทเวกาโตว่าบานเยแท้ยื่นจ้างเอารงจับดอลประมาณ800ดอลลาร์ดอลปุ่ยยื่นบันทามเตียดบอกขมิ้นประคายนิเต้นูยื่นตัวตัวบันติดหนาหายยื่นจ้างเอารงจับดอลการเงินเอายื่นทั่วบันทามเตียดนำไปเอายื่นอาตัวตัวบันประคายกันแต่ฉันรงจับเชื้อฉันบันกัดบันทอยการบันทามมองขนมระยะเปปอนมันคายทำไมนี้โดยสามีกับบัญชีเต้นแผลจ่อคนนำเฮาประเทียนสมปองสหจิบสมเลงกรรมกอบามีประสาทะกรรมกอประหายใบรอยเนี่ยขนมรงจะจองบานประมาภัยประใบเดลามันไทม์เตี้ยบาตัวนั้นจิบปุกเกมีประคายเลิกปีมวยเดลาให้กอดได้รงจะมันไอดำลางไอกรรมกอกรุบรุกด้วยเครียบบานเตะหลบวงสวรรค์อนุประเทียนนิยุกทานวิเวียดการเงี้ยในกระทรวงการเงี้ยบามีประสาทะหลบบานจุบจมวยเนี่ยหายกบวนระยะเปย์คล้ายหายสังคมท้านังกรงกำหนดเปย์จอใจระเวียงรงจะในสหจิบในท่าอังกฤษเรียประชังรถหรือรถประชังเรียบยนต์ตาบวิพีในเกฮัตตมป์วีโอดีบรรจบสายแท้กระทรวงสถาบันระบบรถทับพิบัติบางบังไฮโรบายการจีบบรรทบบรรทบปีการิจมรานโครงการอภิวัตเลือกรบวิสัยแต่งสมรรถพอได้ก่อสร้างรถกลมปงก่อสร้างพนักเซวาสาธารณะประปอนยุติธรรมในสตรีเพียบเฉดดาวสโลเปได้รถทับพิบัติบังไฮโรบายการแต่งนุองการสังคมซีเวิร์ปะประชังประเชียสหกรมมีจำนวนเดทลีก่อบางบังไฮโรบายการหนึ่งเลือกแรงแท้การอภิวัตรบรถทัพพิบัติทว่าไอโปรถต้นซ้อยรองตกเวทนีหนึ่งทว่าไอประเทศคลายเชียร์รถได้จำนวนไอประเทศจัดแข่งจมแปะบอมโนเกะวันก่อเฉดดาวได้สร้างมนุษย์ปีกรมนี้มีการยกขึ้นขอคณีนั้นตัวบางพอประหยัดขอคณีเติบนอมไอปุกเกตว่าสกามาเพียบขอคณีลูกนิยูรามันเตรย์ฮอนไซน์นมันเตรย์เซนที่ระบาดโลกบันนายน้องไอประเทศโปรถได้มีจมลุ่มร่วมแต่งจมลุ่มได้ทีจำนวนในสหกรมการปีทนเทียนทองมจิตเฉดดาวอ้อยเตอร์โรตลากาดำใบส้มอมีกาวินิชัยโรการสำหรับมุ้ยได้ประกอบโดยยุติธรรมจำนายประชีสหกรมดันมีจำนวนเดทลีเนกาปีทนเทียนทองมจิตจึงมองต่อว่าจะบรรทบบรรทบแต่งในกันไลน์ได้มีจำนวนในตามกระทรวงสถาบันแปะป้อนแต่งโลกในยุโรปมันเตรย์ฮอนเซนหายูมาดองโปรตกอปรมุปรมมุกแปรบรามดีเฉวงใส่ส้มอัยแปรมหักซัดจุยพองประชาชนรัฐได้ต่อว่าคลากรตัวบานดำนอสไลหายสงบสงัดเถื่อเวงแต่ในคลาตีสมันตัวบานดำนอสไลเต้หายใจตัวกาวิบังครับเถื่อเวงกรมต่อว่าได้รองกาวิบังครับนู้ดได้รองกาจอดแท้เมียนในนโยบายกรมประชาชนปีกร้อยประชังอัญญาทอสาธารณะมังก็อาศัยแต่ส่งในครองสังคมหรือบังการนำบอลอาปกุ้มเถื่อสกรรมเพื่อประชังร่วมเฉดดาวการปิดขายอุตสาหกรรมชั้นปีปอนด์ดับปีรถทับพิบัติบัมปรากำลังวีประหารโจดำบันจุ่มลวดเดทรีนคุมกุมปุ่งดำไรสลบชโลงไข่กระเจ้บรรดาไอคอมเมนต์ไรมันเนี่ยสลับได้จอดท่าบังการดำบันอัปปะกุมรถชี้สหกุมมีจุ่มลวดเดทรีนบังเกาะตระบันจับดักปนทะเลกีมาดองไฮมาดองเตี้ยกราบบัดจอดเซมเซ่ได้การจีปิกาตัววัดแตงโนสำหรับเหตุการณ์ทำไมได้นอมอามีนการจับอารามพองได้นุคือสลาเดทนี้จัดตกวัดสามกีเรียงเซ่โดยจีกันไหลอัปปะกุ้งขณะประซองในวัดนุเชิงมกโตวาเชียงย้อประช่างเวียดนามนั่งชีวัดได้พัดดอตีตั้งอันแนมีจุ่มลวดเดทลีสนะเนื้อดำใบโตวารถยึดเตถ่อกลายเป็นสกรรมจนเดทลีเชิงมกโตวากรรมกรรู้จักกัดเดทได้เชิงมกโตวาทีมที่อามีการกรุบและคันกายเงินดำลางประคายคลาดดำใบรูซอมรวมนุกรองกาวีมังกราบหนังใบสำหรับได้ขณะนิยุรมนตรีห้ามกรรมกรได้เชิงมกโตวากรามรูปเพียบนโยบาย
ยังหายนะกรรมกรปรามเนี่ยสลับในเรื่องกันไล่ดาซากรอบการเพลิงระบบกองตบฉัดยงประมวลรอยดับมวยขนมอมลงเปปุเกตโตว่าการปิดไงตีปีหนึ่งตีใบไข่มากระชั้นปีปอนดับบุญในตามบันไดเพลิงเวนเซ่ตอนจุ่มหน่วยนี้ยังสัวแท้เรียบประชังรถหรือรัวประชังเรียบจมปูสกรรมเพียบโดยเปปัจจุบันนี้บอวิเพียนในเกฮัตต์ตมปอระได้บานบัญชีอ่อยดังเตี้ยแท้บาดจ่องนังทาเรียประชังรถหรือรับประชังเรียนุคือเตรกรเลเตอร์คล่อมซาฉบับนังประปอนยึดแต่ทอวิ่งบานเยปีประปอนยึดแต่ทอวิ่งโปรดจอดแท้รอการสำหรับไปเลยอธิปุลแปะนังอำนาจจราจรเชี่ยงไปเลยคล่อมซาฉบับหรืออังเฮนปลุกรวมมันดังปุกก้อนตัวแรกการมันใส่จับอารมณ์จัดกาเต้แต่บาบันดังระบบเนี่ยมีนประหรือเนี่ยมีนอำนาจดังเลยเนี่ยกรอวิ่งคือตัวแรกการจัดกาแต่ไงสร้างนังแค่อัดเต็ดแต่งนี้ชิมูลแฮดแดนน้อมอัยปวดสกจัดดาวเวียงตัวลากะหายไซตามดองเพลย์โดยยึดเททอฟิงมอนเทรสสำหรับสำรวจกำรงกำนาตำรงในทลีเนอร์เหมือนชาบันดลสมนุกัมพูเชียลูกวันโซแพดมีประสาทแท้การต่อว่าระบบประชีพปวดกันลองมอคือดำใบแต่การเปี้ยพ่อประหยัดระบบปุกก้อนใต้ปนเนาะลูกบรรทออแท้มูลแฮดสำคัญในการต่อว่าได้สร้างเมียนการคบคัดโรเมียงกรุมฮ้นนางอัญญาท้อรวมลบยกตรอบสมบัติระบบปวดลูกมีประสาทแท้บาสันเจรถ้าพิบ้านมันบานคบขัดชมวยนังกรมหุ่นได้ยกเลยทีระบบปุกกอเต้ประหายชีมันเจนเรื่องบานปุกกอจึงจิกาตอวาหมดดอยปัจจุบันนังเต้หายยืงเมื่อเคยสับด้วยชีในคานดับบอลบังเกาะนังเรื่องใดกอตอวากันลองมองนังคือสำคัญแปะปอนแต่นังเรื่องเลยทีระบบปุกกอแต่ต้องไปหาดำลบเลยทีเมทีวีจนเจียดอังเล่ลูกริชาร์ดโรเจอร์กงปงโปรโมทเปียบันดังบันดังมันเตรถท้าพิบ้านแปะปอนการบันเดนประชีพโปรตจินปีลุมในแทนโครงปีบันดังระบบโลกบานจอบระบายการท้าขณะระยะเป็นดับบนชั้นจ้องไกลนี้ประชีพโปรดขมายประมาณ70 ปีเมื่อเนี้ยเตรียมบานบันเดนจิ้งแตงบงคอมอากาศเลขาธิการคณะกรรมธิการประพฤติกรรมโลกส่วนบนสะเลือกหลังท้าดับใบบันเจท้าเรียนรมลบเลยรอดหรือรอดรมลบเลยเรียนุเตรียมไปแต่เลยคำสาฉบับโลกทายการต่อว่าการเล่ามีในท้ารถอัศกรรมโครงการบ่มเป็นเพื่อเกิดระบบคล้วงโครงการทั่วแก่บ่มเป็นตามดำเนินการระบบประชีพรวดตุสนาวิตูจนเจ็ดอังเล่อมลงชนะมวยปอนประมวยแซมสปีดอมมวยปอนประมีรอยแปมโลจอนลกเลือกลางแท้รถมีเพื่อเกิดการเปียพอประหยัดประชีพรวดหนึ่งยึดทอดในครองสังกุมอ้อยประชีพรวดรวนในสมาเพียบขณิจจมปูหมู่ฉบับโลกบรรทออแท้บารอดมันบาบ่มเป็นตัวในที่ระบบคล้วงนู้เชี่ยมันพอปีการเงือบต่อว่าระบบประชีพรวดหนุ่ยเตะสำหรับเนี่ยวิจิตรศาสตร์สังคมในกัมพูชีเปปัจจุบันวิ่งเลือกแรงแท้บารอดมันบาบมเป็นตัวนิติระบบครูนุเตนุประชีพโปรดในชกมอชนาคอมตรออเมริกาประมีดักตอนกรรมรัสเซียนบัญชูอาวุธเตอร์อิหร่านตามการชมไซระบบเกฮัตต์ตมปอทำไมบานในดังแท้กำได้การตูดการล้างจิตทำไมกลายอเมริกาบานจับดามกุมเรียมดักตอนกรรมประชังรัสเซียจิตทำไมเทียดก้าปีมซอนมันนี่กลายปิดดักตอนกัมรัฐบาลกรงวาซินตันกรงเรียบจำบรรจุสเปียบทแต่ออยกรงกิ้วดำใบประโยชน์ต่อโต๊ะกรงอุตีมกอมตรอรซีในเพียงคังกาประเทศอเมริกปนป้องดักตอนกัมหนึ่งบอมเปออาวุธดอกองทัพอุยเครนดอประเทศนี้บันเจ้าประกันรัสซีแท้บาบงเปลี่ยนกิจพร้อมเปลี่ยนทั้งไงดอกปีกุมภาเกฮัตต์ต้นป้อนระดับนี้บันเลือกหลังไอ้ดังตามระยะรัฐมนตรีการประเทศอเมริกบันจูบไปเพียซาจูมวยสมัครเพียกีลูกพิลิปฮามุนรัฐมนตรีการบริเตอองเล่กาปิมซอนมันนี่กลายเป็นจำนวนจำนวนรัฐมนตรีการบริเตอองเล่ลูกจอห์นแครรีบานบังฮับอ่อยดังแท้สหรัฐอเมริกนำบรรดาเมดักนอมเอรอบเซนเตียนุโกรนักดักตอนการบันทามคลั่งจึงมุนดำไปประชังกรงมูสกูในเปียคามุกมันทั้งแต่หลึกหลังปีการดักตอนการปนนอเต้ประมุขการตูดอเมริกรูปนี้ก็บานบังฮับอ่อยดังได้แท้ประเทศทั่วไปบารัคโอบามาก็กำปองปิจารณาแท้เตรียมมองเปียอาวุธยุทธภัณฑ์ดอกก้องกำลังอุยกรายผ่องได้ดับใบประโยชน์ชิมวยกล้องเตรียมเตี๋ยประดิษฐ์คล้วนในเพียงคางกาดหรืออย่างน่ะก้าบรรจุสเปียวดจีเรืองจุ่มรงจุ่มรับบอมพอดมวยได้สมปองนำมัดเอรอบมันจ้องเคยหนุ่ยลอยบัดบ่าบรรจุสเปียวดเตอร์อุยกรายไอ้นำบองกอปัญหากันแต่ทุนทงอคลังลอยปนใต้มีปอดมีคลังอ่อยดังแท้อเมริกลุยส์บรรจุสเปียวดยุทธภัณฑ์รวยรอหายเตอร์อ่อยกองกำลังอุยกรายโลเคอรีบันไอ้ดังบันไทม์แท้โลกรมปังแท้โลกโอบามาหนังวิดดัมไลท์เมื่อปีสถานการณ์หนังจำนวนการได้เติร์ปราปรับบรรทออเทียดนำใบชายตอบวิบัติในอิหร่านปัจจุบันนี้สหรัฐอเมริกหนังสมปองนำมันในยุโรปกำปองจะเจ๊กเนียมันชกเรื่องดักตอนกรรมจุ่มเพียนทำไมนำใบประช่างรัสเซียปนแต่เกมันตอนเชียนแต่ไอกระเพียบเนียแท้ตอนกรรมแบบนั้นได้เติร์ปราหนังจับดามอนุวัตในเป็นหน้าในลอยเตะ
កតឹងទៅនឹងការពិចារណាបំពាក់សពាវុធដល់កងកម្លាំងក្រុងគៀវវាជាកំណត់របស់រដ្ឋាភិបាលក្រុងវ៉ាស៊ីនតោនហើយក្រុងវ៉ាស៊ីនតោននេះបានប្រមានថានឹងបញ្ជូនអាវុធទៅឲ្យកងកម្លាំងក្រុងគៀវតាំងពីពេលដែលភៀកគេចំនួនអ៊ុយក្រែនមិនទាន់សម្រេចបានកិច្ចព្រមព្រៀងថ្មីកាលពីថ្ងៃ12កុម្ភៈម្លេះប៉ុន្តែគំនិតនេះត្រូវបានបដិសេធដោយបណ្ដាមេដឹកនាំអឺរ៉ុបហើយមិនទាន់សម្រេចភ្លាមៗទេដោយរងចាំមើលការអនុវត្តកិច្ចព្រមព្រៀងសន្តិភាពរវាងភៀកគេចំនួនសិនរហូតមកដល់ពេលថ្មីៗនេះភៀកគេចំនួនអ៊ុយក្រែនចាប់ផ្ដើមចោទគ្នាទៅវិញទៅមកទៀតរឿងរំលោភកិច្ចព្រមព្រៀងហើយទីហ៊ានអ៊ុយក្រែនបានចោទរុស្ស៊ីថាបន្តបញ្ជូនសពាវុធមានរថក្រោះរថពាសដែកនិងកងទ័ពទៅកាន់តំបន់ព្រំដែនជាប់អ៊ុយក្រែននិងជាទីតាំងក្រុមឧទាមកំពុងកាន់កាប់ផងដែរនោះចំណែកកងកម្លាំងឧទាមបានចោទប្រកាន់កងទ័ពអ៊ុយក្រែនថាបានព្យាយាមបើកការវាយប្រហារប្រឆាំងក្រុមឧទាមជាច្រើនលើកច្រើនសារថែមទៀតផងយ៉ាងណាក៏ដោយគេមិនទាន់ឃើញមានការបកស្រាយពីភាគីរុស្ស៊ីឆ្លើយតបការចោទប្រកាន់នេះនៅឡើយប៉ុន្តែជារឿយៗរុស្ស៊ីតែងតែបដិសេធការចោទប្រកាន់នេះលោកអ្នកនាងជាទីមេត្រីព័ត៌មានសង្ខេបរបស់នាងខ្ញុំនៅពេលនេះបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំរស់សមារីយ៉ាសូមតែអំណរគុណយ៉ាងជ្រាលជ្រៅចំពោះលោកអ្នកនាងដែលបានទស្សនាកម្មវិធីនេះតាំងពីដើមរហូតដល់ទីបញ្ចប់សូមអរគុណសូមគោរពលា